గుడ్ మార్నింగ్ అండ్ హాజీ వెల్కమ్ టు డెల్టా శ్రీహరి పంచతులసి సమర్పించు ఊ అంటావా ఊ అంటావా. సారీ ఏంటిదే షో కూడా స్టార్ట్ అవ్వలేదు అప్పుడే అపశకనం తుమ్ముతావేంటి? లైవ్ ఆపేస్తాను నేనైతే ఒక 5 minutes తర్వాత. లైవ్ ఆపేయడం ఎందుకు? తుమ్ము వచ్చింది తుమ్మాను, తప్పే ఉంది అందులో. చిచ్చి అపశకనం ఇది తెలుసా నీకు? అపశకనం గాడిద గుడ్డేం కాదు, అట్లా ఏం లేదు. తుమ్ము నేచురల్ గా తుమ్ము వచ్చింది తుమ్మే, దానికి అపశకనం అంటే ఏంటి? శివ ఏదైనా పని స్టార్ట్ చేసే ముందు ఇలాంటి తుమ్ములు వస్తే అసలు ఏంటని ఇవి అసలు ఏమి కాదు, తుమ్ము వచ్చింది తుమ్మేడు అనుకోవడం అంతే. అపశకనాలు తుపశకనాలు లాంటివి ఏం లేవు. నేను ఇలాంటివి చాలా నమ్ముతాను. ఏదైనా పని మంచి పని స్టార్ట్ చేసే ముందు తుమ్ము వస్తే అది చాలా అపశకునం. తెలీదా నీకు? అలా ఎలా తుమ్మును ఆపుకోవాల్సింది కదా అసలు. తుమ్మును ఆపుకోవాలా? పెళ్లిని తుమ్ముని ఎవడో ఆపలేడు. ఆ టైం వచ్చరికి అవి అయిపోవాల్సిందే. పిల్లియా అన్నవా? పెళ్లి క్లారిటీ. అసలు తుమ్ము అపశకనం ఎందుకు అనుకుంటున్నావు నువ్వు చెప్పు? నీకు తెలీదా? పెద్దవాళ్ళు చెప్పలేదా? ఏమని చెప్పారు? ఒక పెళ్లికి వెళ్తున్నాం అనుకో, తుమ్ము వస్తే ఆగిపోమా మనము? నువ్వు వెళ్ళిపోతావా పెళ్లి? ఎందుకు ఆగమంటారు? అది అపశకనం అంటారు. బ్యాడ్ సిగ్నల్ అది. అలా ఏం కాదు, నెగటివ్ వైబ్స్ వస్తాయి దాని వల్ల. నెగటివ్ వైబ్స్ అట్లా ఏం కాదు కానీ మనం తుమ్ముతాం కదా, అచ్చి అని తుమ్ముతాం కదా. ఆ తుమ్మిన ఒక్క సెకండ్ కి మన చెప్పేది నాక ఒక్క సెకండ్ కి మన హార్ట్ ఆగుతుందంట తుమ్ముతే. అందుకు మనం మళ్ళీ కళ్ళు తిరగడం అలాంటివి ఏమి ఉండకుండా ఒక నిమిషం కూర్చోండి అని కూర్చోపెట్టి మంచిని తాగి వెళ్ళండి అంటారు అంతే. అది తప్ప అపశకనం బయటికి వెళ్తే లారీ వచ్చేస్తుంది, ట్రాక్టర్ వచ్చేస్తుంది. ప్రతి దానికి మూఢనమ్మకం అంటాడు, సైంటిఫిక్ రీజన్ ఏదేదో చెప్తా ఉంటాడు. అంతే. ఏం చదువుకున్నాడో తెలియదు కానీ ఏదేదో చదివేస్తాడు. జీవితాన్ని చదివండి. మరి జీవితాన్ని చదువుకున్నవాడు పెళ్లి ఎందుకు చేసుకోలేదు ఇప్పుడు దాకా? పెళ్లి చేసుకుంటాం వయసు వచ్చినప్పుడు. చెప్పాను కదా ఇందానే, తుమ్ము వచ్చినా పెళ్లి టైం వచ్చినా ఆగదు. ఆ టైం వస్తే ఎందుకు పెళ్లి అవ్వలేదంటే 2 సార్లు పెళ్లి సంబంధంకి వెళ్ళేటప్పుడు తుమ్మారు, పిల్ల అడ్డొచ్చింది. అందుకే అప్పటి నుంచి ఇతనికి అపశకనాలే అవుతుంది. ఆ మాట విని అలాంటివి అన్ని నమ్మాలి నువ్వు. సరే ఓకే, ఇదే ఈరోజు టాపిక్ మనం తీసుకుందాం. ఓకే, తుమ్ము అపశకనమా కాదా? తుమ్మితే మనం బయటికి వెళ్తున్నప్పుడు తుమ్ము వచ్చినప్పుడు ఆగిపోవాలా ఆగిపోకూడదా? ఈ విషయాన్ని మన కాలర్స్ అడిగి తెలుసుకుందాం. ఓకేనా? సో గైస్, మరి వన్స్ అగైన్ మీ అందరికి వెల్కమ్. అండ్ ఈరోజు టాపిక్ మీరు చూసారు కదా, తుమ్ము సహజంగా వస్తుంది అని నేను అంటుంటే లేదు అపశకనం అని ఈ పాప అంటుంది. మరి దానికి మీరేమంటారు? మరి మాతో మాట్లాడాలంటే నెంబర్ కనిపిస్తుంది కదా, దానికి కాల్ చేసేయండి, మాతో మాట్లాడండి. కాల్ తీసుకుందాం. కాలర్ రెడీగా ఉన్నారంట. హలో, కాల్ తీసుకుందాం. హలో, హాయ్ అండి. ఎవరు? హాయ్ అక్క. ఎవరు? నా పేరు ప్రియాంక. ప్రియాంక. ఇద్దరు మోనికా, వహా ప్రియాంక. చూసావా? ఇద్దరు కాలు. ఓకే, సో ప్రియాంక ఏం చేస్తుంటావు? 10th క్లాస్ అక్క. 10th క్లాసా? హాలిడేసా? ఎగ్జామ్స్. హాలిడేస్ అక్క. అవునా? ఎగ్జామ్స్ అయిపోయా? రాసావా? రాసేస్తాను. నా పక్కన అన్న కూడా ఉన్నాడు, పెద్దన్న. నమస్తే ప్రియాంక. మరి ఈరోజు టాపిక్ నీకు తెలుసు కదా, చూసావా? చూడలేదన్నా. ఆ టాపిక్ ఏంటంటే, ఇప్పుడు షో స్టార్ట్ అవగా నేను వచ్చి అని తుమ్మా. ఇప్పుడు తిడుతుంది నన్ను, ఎందుకు తుమ్ముతున్నావు అపశకనం అని. తుమ్ము అపశకనం అంటావా కాదంటావా? అపశక్తమే. అది నేను అదే అన్నాను. ఎందుకు అపశకనం అనుకుంటున్నావు నువ్వు? ఇప్పుడు మనము ఎక్కడికైనా బయటికి పోతామన్నా, బయటికి పోతారని చూపిస్తే ఆ పని కాదన్నా. పని కాదా తుమ్మితే? ఇప్పుడు ప్రియాంక, హలో ప్రియాంక, నువ్వు ఎగ్జామ్ రాయడానికి బయలుదేరావు అనుకో, ఎవరైనా తుమ్మితే నువ్వు ఒక 5 నిమిషాలు రెస్ట్ తీసుకుని వెళ్తావు కదా. ఎవరో అలా కాదు, మీ అందరికి. ప్రియాంక నీకు కూడా చెప్తున్నా, తుమ్మినోడు కూర్చోవాలి తప్ప పక్కన ఉన్నోడు కూర్చోక్కలే. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నువ్వు వెళ్తున్నావు, నేను తుమ్మాను, నేను కూర్చోవాలి, నువ్వు కూర్చోక్కలే. ఎందుకంటే తుమ్ము వచ్చింది నాకు కాబట్టి. అక్క చెప్పు. ఇంకొకటి తుమ్ము వచ్చినప్పుడు హార్ట్ 1 minute ఆగుతుంది. 1 సెకండ్. 1 సెకండ్. అందుకు ఎవరికి తుమ్ము వచ్చిందో వాళ్ళు కూర్చోవాలి అంతే తప్ప పక్క వాళ్ళు కూర్చోక్కలేదు కదా. నీకు క్లారిటీ ఉంది కదా ఈ విషయంలో? ఓకే ప్రియాంక, అయ్యగారు చెప్పారు కదా, వినేసాయి. ఓకేనా? పెద్దలు చెప్పింది మనం వినాలి కదా. మరి పెద్ద ఆయన చెప్పారు కదా, నువ్వు విను. ఓకే ఓకే, సో థ్యాంక్ యూ సో మచ్ ప్రియాంక, ఇలాగే కాల్ చేస్తుండు. అండ్ మీ అందరికి ఉన్నావా? చెప్పు. ఒక సాంగ్ చేస్తారా? ఏ సాంగ్ కావాలి చెప్పు. ఏదో నీకోసం ఒక మంచి సాంగ్ వస్తుంది, నువ్వు అలాగే చూస్తుండు. ఇంకో కాలర్ కూడా రెడీగా ఉన్నారంట, కాల్ తీసుకుందాం. థ్యాంక్ యూ ప్రియాంక. అన్ని వేసేస్తా, నువ్వు అట్లా చూస్తా ఉండు. ఓకే, థ్యాంక్ యూ కాలింగ్ ప్రియాంక. ఇలాగే కాల్ చేసేస్తుండు. నెక్స్ట్ కాల్ తీసుకుందాం. బాయ్. హలో. ఓకే, సో విషయం ఏంటంటే, ప్రియాంక ఒక పాయింట్ కరెక్ట్ గానే చెప్పింది. ఏంటంటే మన హార్ట్ ఒక సెకండ్ ఆగుతుంది అంటారు కదా. ఇప్పుడు తుమ్మినప్పుడు నేను కూర్చోవాలి, నువ్వు కూర్చోకూడదు అక్క. నువ్వు వెళ్ళొచ్చు, నేను కూర్చుని 1 నిమిషం ఆగి మళ్ళీ వెళ్ళాలి. ఎందుకంటే హార్ట్ అనేది 1 నిమిషం ఆగుతుంది కాబట్టి దానివల్ల కళ్ళు తిరగడం ఇలాంటి ఫీలింగ్స్ అయినా వస్తాయేమో అని పెద్దవాళ్ళు కూర్చుని నీళ్లు తాగి వెళ్ళు అంటారు.
ఇప్పుడు నువ్వు చెప్పిన పాయింట్ బానే ఉంది. తుమ్మినోళ్ళు 1 minute కూర్చుంటారు, వాళ్ళతో పాటు అది అపశకునం అని చెప్పి పక్కన వాళ్ళు కూడా అది కూర్చోవాలి. అపశకనమా కాదా అనే విషయం మన కాల్ అని అడుగుదాం. కాల్ తీసుకుందాం. నేనే హలో విన్ అవుతాను ఈ రేస్ లో. హలో హలో హాయ్. హాయ్ అండి, మీకే కాల్ కనెక్ట్ అయింది, మీరు డౌట్ పడుతున్నారు. హాయ్. కట్ అయిపోయింది. అక్కడ టీవీ చూస్తూ టీవీలో మా మాటలు మాకు వినిపిస్తున్నాయి కానీ మీ మాటలు మాకు వినిపించట్లేదు. ఓకే, ఎనీవేస్ మీరు కాల్ చేసినప్పుడు టీవీ వాల్యూమ్ తగ్గించండి, ఎప్పుడు మేము చెప్పేదే. అండ్ టీవీ నుంచి దూరంగా వచ్చి మాట్లాడండి, అప్పుడు మన కనెక్టివిటీ అనేది. ఇంకో కాల్ కూడా రెడీగా ఉందంటే దాంతో కూడా మాట్లాడదాం. ఈలోగా నేను చెప్తుంది ఏంటంటే, సో ఈ తుమ్ము అనేది అపశకనం అని చాలా మంది చాలా విషయాల్లో అనవసరంగా భ్రమపడుతున్నారు, అనవసరంగా భయపడుతున్నారు. అలాంటిది ఏమీ లేదండి. వాస్తవం ఏంటంటే అసలైన రీజన్ ఏది అంటే, ఒక నిమిషం మన హార్ట్ ఆగుతుంది చూసారా, దానికోసం పెద్దలు ఏమన్నారంటే గుడ్డ కాదు తుమ్మ ఒక నిమిషం కూర్చోండి, మంచినీళ్ళు తాగండి, వెళ్ళండి అన్నారు. తుమ్మినోడు కూర్చోవచ్చు, పక్క వాళ్ళు వెళ్ళిపోవచ్చు. తుమ్ముతా హే ఎప్పుడు తుమ్ముతా హే, తుమ్మిన ముందు కాల్ ఆతా కాల్ బోల్తే. హాయ్, ఎవరు మీ పేరు? మహేష్. ఎక్కడి నుంచి? హైదరాబాద్ లో ఎక్కడ? ఓకే, ఏం చేస్తుంటావు? కాలేజ్ చేస్తున్నావా? కాలేజ్ నుంచి చేస్తున్నావు అనమాట, బానే. సరే, ఓకే. సో ఈ రోజు టాపిక్ చూసావా పొద్దు నుంచి? చెప్పు మరి, దానికి ఏమంటావు అయితే? ఏం చెప్తావు ఆన్సర్? ఇప్పుడు తుమ్మడం అనేది అపశకనం అని నేను అంటున్నాను. ఉదయ్ ఏమన్నాడంటే తుమ్ము అనేది ర్యాండమ్ గా వచ్చేస్తుంది, దాన్ని అంతా ఎందుకు పట్టించుకుంటున్నావు, అది జస్ట్ కోఇన్సిడెన్స్ అని అంటున్నాడు. మరి జస్ట్ తుమ్మే అంటున్నా, దానికి నువ్వేమంటావు? తుమ్ముతావు కదా, మనం అచ్చి అని తుమ్ముతాం కదా. నీకు తుమ్ము వస్తుందా? చెప్తా, ఆయనకి అర్థమేలా. అది మరి బయటికి వెళ్ళేటప్పుడు తుమ్మితే కొంతమంది మంచిది కాదు అంటారు కదా, నువ్వేమంటావు? ఎందుకు ఎందుకు అదే ఎందుకు చెప్పు. ఏమో నీకు తెలియదు కదా రీజన్, నేను చెప్తా. తుమ్మినప్పుడు మన హార్ట్ ఒక సెకండ్ ఆగుతుందంట, అచ్చి అంటాం కదా అప్పుడు, అందుకని కూర్చుని వెళ్ళండి అంటారు, అంతే. అది అంతకుమించి ఇంకేం లేదు. మరి అప్పుడు తుమ్మినోళ్ళు ఆగాలి కదా, మనం ఎందుకు ఆగుతున్నాము? ఈ క్వశ్చన్ అడుగు. తుమ్మినోళ్ళు ఆగాలి, నువ్వెందుకు? నువ్వు వెళ్ళిపో, నేను ఎవడు ఆగమనండి. ఓకే, సో నీ ఫేవరెట్ హీరో ఎవరు చెప్పు? మహేష్ బాబు. నీ ఫేవరెట్ హీరో ఎవరు? ప్రభాస్ ది మంచి డైలాగ్ చెప్పు. ఇప్పుడే నిద్ర లేచావా? బ్రష్ చేసావా లేదా? ఆహా, ఈ రోజు ఇంతా నీకు ఇంకా సూపర్ బంపరు. నన్ను చూసాక ఈవిని దాచే, టీవీలో ఇలా దాచేసి ఈవిని చూడద్దు. పొద్దున్న తుమ్మింది ఈయన, ఇతన్ని చూడకు, ఉదయాన్ని చూడకు, రోజు పొద్దున్నే నన్ను చూడు. ఏదో అంటున్నావు ఏంటి? మహేష్, ప్రభాస్ ది మంచి డైలాగ్ చెప్పవా? ఓకే ఓకే, నో ప్రాబ్లం, గుర్తు తెచ్చుకుని మళ్ళీ కాల్ చేయి, ఓకేనా? సో థ్యాంక్ యూ సో మచ్ ఫర్. తుమ్ము అనేది అపశకనం అని నేను అంటాను. ఉదయ్ ఏమన్నాడంటే తుమ్ము అనేది ర్యాండమ్ గా వస్తుంది, అసలు తుమ్మే మే అని అంటున్నాడు. తుమ్ము వస్తే తుమ్మండి, రాకపోతే తుమ్మకండి అని అంటున్నాడు. మరి మీరేమంటారు అనేది స్క్రీన్ పైన కనిపిస్తున్న నంబర్స్ కి ఫటాఫట్ కాల్ చేసేసి మాతో ఫటాఫట్ మాట్లాడేసేయండి. ఓకే ఉదయ్, అసలు తుమ్మ ఎందుకు వస్తుంది అనే టాపిక్ మీద మనం మాట్లాడుకుంటున్నాం కదా. అందరికి నేనేమన్నానంటే ఎక్కువ తుమ్మద్దు, తుమ్మొచ్చినా ఆపుకోండి. ఎందుకంటే ఎవరైనా ఇదే తప్పు ఇన్ఫర్మేషన్. 1 minute, ఎవరైనా అర్జెంట్ పనుల్లో వెళ్తారు, ఇంటర్వ్యూస్ కని వెళ్తారు, పెళ్లిళ్ళకని వెళ్తారు, సంబంధాలు చూడడానికి వెళ్తారు, ఎగ్జామ్స్ అని వెళ్తారు. అవన్నీ మంచి పని మీద వాళ్ళు స్టార్ట్ అయినప్పుడు సడన్ గా ఇలాంటి వాళ్ళు ఎవరైనా తుమ్మారనుకో బర్బాద్ అయిపోతుంది. బర్బాద్ వాళ్ళు అవుతారు లేదా పక్కనట్టు. తుమ్ము ఆపుకున్నాడు ఫస్ట్ పోతాడు, తెలుసా సంగతి? తుమ్ము ఆపుకుంటే హార్ట్ అటాక్ వచ్చి చనిపోతారు, తెలుసా? ఎవరన్నారు ఏంటి? సైన్స్ చెప్తుంది. కోల్డ్ వచ్చినప్పుడు నేను కంటిన్యూస్ గా 15 times తుమ్మాను, తెలుసా? అప్పుడు ఆపుకో ఒకసారి, కళ్ళు తిరిగాయి నాకు. అసలు తుమ్ము ఆపుకుంటే పోతారు, తెలుసా? ఎక్కడికి? చచ్చిపోతారు. ఎక్కడికి ఏంటి? ఎందుకంటే తుమ్ము నేచురల్ గా వచ్చే ఫినామినన్ బాడీకి. దాన్ని బలవంతంగా ఆపితే ఏమవుతుందంటే హార్ట్ టక్కని జామ్ అవుతుంది. నాకు చిన్నప్పుడు ఏం చెప్పేవాళ్ళు తెలుసా? తుమ్మును ఆపుకుంటే అంటే ఈ కళ్ళ గుడ్లు ఏదైతే ఉంటుందో ఇలా బయటకు వచ్చేస్తుందని చెప్పేవాళ్ళు. అదే, ఒకసారి ఆపుకుని చూడవా ప్లీజ్. నువ్వు గుడ్లు బయటకు వచ్చాక ఎలా ఉంటావు? కాదు, తుమ్ము అది ఆటోమేటిక్ గా వస్తుంది కదా, మరి కావాల్సుకొని రావాలంటే ఏం చేయాలి? అచ్చి అని తుమ్మాలి పొద్దున మనం తుమ్మినట్టు. కాల్ తీసుకుందాం. హలో, హాయ్, గుడ్ మార్నింగ్ సార్. గుడ్ మార్నింగ్, మీ పేరు? హేమా నాయక్ సార్. భీమ్లా నాయక్. హేమలా నాయక్ అన్నారు ఆయన. హేమా నాయక్, మనకి ఏదైనా అదే ఫ్లో లో వినిపిస్తుంది. ఓకే, సో హేమా నాయక్ గారు ఎక్కడి నుంచి కాల్ చేస్తున్నారు? ములుగు సార్, ములుగు డిస్ట్రిక్ట్. ములుగు డిస్ట్రిక్ట్. సరే,
అసలైన టాపిక్ వచ్చేద్దాం. మీరు ఏం చేస్తున్నారు తర్వాత అడుగుతా. ఈ అమ్మాయి తుమ్మును ఆపుకోమంటుంది. తుమ్మితే అపశకనం అంట, దానికి మీరు ఏమంటారు? మీ వాయిస్ కట్ అయింది మళ్ళీ. తుమ్ము అనేది అది నేచురల్ ఫినామినన్ కదా. అంటే మనం తుమ్మినప్పుడు కళ్ళు కరెక్ట్ గా మూసుకుంటాం. ఎవరికైనా తుమ్ము వచ్చినప్పుడు కళ్ళు అనేది మూసుకోపోతే అది ఆగుతాయి. చూసావా, అర్థమైందా? కళ్ళు మూసుకోకపోతే గుడ్లు బయటకు వచ్చేస్తాయంటే అది ఓకే అండి, అదైతే న్యాచురల్ థింగ్ మీరు అంటున్నారు. సృష్టి ధర్మం, అది ఏం చేయలేం దాన్ని. కానీ కాకపోతే అది అపశకునం. మీ వాయిస్ బ్రేక్ అవుతుందండి. మీరు మంచి టాపిక్ మాట్లాడుతున్నారు, అర్థమైంది, కానీ అంటుంది. తుమ్మినప్పుడు మాత్రం కళ్ళ ఐస్ అనేది మూసుకోపోతా ఉంటాయి ఎవరికి. సరే, అది వదిలేండి. అపశకనమా కాదా? అది తుమ్ము అనేది కొన్ని అంటే మన సైన్స్ ప్రకారం అయితే కాదు, కానీ మన అంటే వెనక నుంచి అంటే పూర్వం ఉన్న పడింది అంటే ఏదన్నా మంచి ఫంక్షన్ కానీ ఏదన్నా మంచి శుభకార్యం ఎగ్జామ్స్ కానీ మంచి పనులకు పోయేటప్పుడు తుమ్మితే అంటే కొందరు తుమ్మితే మంచి జరుగుతుంది, కొందరు తుమ్మితే మంచి చెడు జరుగుతుంది. అందరు తుమ్మితే చెడు అనేది కూడా కాదు సార్, కొందరు తుమ్మితే చెడు ఉంటుంది. అలా ఎలా అంటే ఏ విధంగా తుమ్ము అనేది మీకు చెడు జరుగుతుంది అనుకుంటున్నారు? వాళ్ళని బయట అంటే మనం చూస్తాం కదా సార్, తుమ్మినప్పుడు ఒకసారి మనం వీళ్ళ తుమ్ము పట్టుకొని పోతే మంచి జరుగుతుంది అంటేనే మంచిగా జరుగుతా ఉంటుంది ఎప్పటికీ. కానీ అంటే ఇదివరకు ఏమైందంటే పెద్దలు శకునం అపశకునం అని ఎందుకు చెప్పారు అంటే, ఒక నిమిషం తుమ్మిన తర్వాత మీరు అన్నారు కదా హార్ట్ ఒక సెకండ్ ఆగుతుంది అని, అందుకే తుమ్మి వెంటనే వెళ్ళిపోతే కళ్ళు తిరుగుతాయి కాబట్టి ఒక నిమిషం కూర్చో మంచినీళ్ళు తాగు అంటారు కదా. అదొక్కటే, అది డైరెక్ట్ గా చెప్తే సైన్స్ అని చెప్తే ఆవిడ వింట కాబట్టి శకునం అపశకునం అని చెప్తే వింటారని చెప్పి అలా చెప్తారు. రెడీగా ఉన్నారంట హేమనాయక్ గారు. సో నేనేమన్నానంటే, తుమ్మినప్పుడు నా ఫేస్ చూసి వెళ్ళండి, ఎప్పుడైనా మంచి జరుగుతుంది. ఈయన చూసారనుకోండి కథం అయిపోతుంది. అది నువ్వు చూడు ఫస్ట్, కథం నువ్వు అయిపోవడం కావాలి. థ్యాంక్ యూ సో మచ్ అండి. తుమ్ము అనేది ఒకటే అండి రీజన్. శకునం అపశకునం అనేది ఎందుకు అంటారు అంటే, అది మనం పాటించాలి కాబట్టి. నార్మల్ గా ఇప్పుడు నేను నీ ఫాలోవర్ని, నువ్వేం చెప్పినా నేను వింటా, కానీ సమాజం అంతా వినాలంటే ఒక కామన్ పాయింట్ ఉంటది కదా. అందుకు శకునాలు అపశకునాలు, ఇది చెయ్యాలి ఇది చేయకూడదు అని ఎందుకు అంటారంటే దాని అదే రీజన్ అండి. ఎందుకంటే ఇందా నుంచి ఫస్ట్ నుంచి చెప్పేది పెద్దవాళ్ళు ఏం చెప్పినా దానికి ఒక రీజన్ అంటూ ఉంటుంది. ఇదే రీజన్. నువ్వు చెప్పు, ఎందుకు అపశకునం ఎందుకు అంటారు చెప్పు. అంటే ఇప్పుడు నేను చెప్పాక ఏదైనా మంచి పనికి వెళ్ళామనుకో, అప్పుడు తుమ్మారనుకో, అది మంచి జరగలేదు అక్కడ, అంటే ఈ తుమ్ము వల్లే డిసైడ్ అయిపోతారు కదా. సైకలాజికల్ ప్రాబ్లం. నువ్వు అలా అమ్మో తుమ్మేసాము ఇలా అనుకుని చెడు జరుగుకుని వెళ్తే యద్భావం తద్భవతి అంటే తెలుసా నీకు? అంటే తెలీదు, నేను కాదు ఉదయ్, తుమ్ము అనేది నువ్వు మంచిదే అంటే అది కోఇన్సిడెన్స్ గా వస్తుంది అని అన్నావు కదా. మరి కోవిడ్ లో చాలా మంది తుమ్మారు, మరి ఒకరికొకరు అంటుకుంది, మరి అప్పుడేమో తుమ్ము మంచిదే, కరోనా మంచిది కాదు. తుమ్ము నీకు ఎవరైనా నచ్చలేదు అనుకో, వెళ్ళి వాళ్ళ మీద యాక్చి అని తుమ్మే, వాళ్ళు ఇంటికి స్నానం చేసుకుంటారు. కాకపోతే ఏంటంటే జనాలు మీ అందరు చెప్పేది ఒకటే ఏంటంటే, అందరూ తుమ్మండి, తుమ్ముతూ ఉండండి, మీరు తుమ్మండి, మీతో పాటు ముగ్గురిని తుమ్మించండి, తుమ్మపోతే ముక్కులు ఏలేటి మరి కెలకండి, వాళ్ళు తుమ్ముతారు. ఏంటి తుమ్ముడు ప్రోగ్రామ్ పెట్టుకున్నావు ఈ రోజు? అసలు చెప్పాను కదండి, ఈ రోజు షో స్టార్ట్ అయ్యేటప్పుడు తుమ్మాడు, అప్పటి నుంచి ఈ తుమ్ముడు కార్యక్రమం జరుగుతుంది. అందుకే ఇప్పుడైతే తుమ్మడానికి ఒక కాలర్ రెడీగా ఉన్నారంట, ఆయనతో తుమ్మిద్దాం. హలో హాయ్, మీ పేరు? నా పేరు నాని. నాని, ఎక్కడి నుంచి కాల్ చేస్తున్నావు? నేను హైదరాబాద్. వయసు 28 నాని, అదేనా? నీ వయసు 28 16? 28 20. ఓకే, ఏం చేస్తుంటావు మరి? ఫాస్ట్ ఫుడ్ సెంటర్. ఇక్కడ ఈయనకి ఫుడ్ చాలా తింటుంటాడు, నూడిల్స్, ఫ్రైడ్ రైస్ అవన్నీ. వచ్చేస్తాం అయితే నీ దగ్గర, పంపించేసేయండి ఉదయ్కి. ఓకే నాని, యాక్చువల్ గా ఈ రోజు మనం ఒక టాపిక్ మీద మాట్లాడుకుంటున్నాం. తుమ్ముడు కార్యక్రమం పెట్టాడు ఇక్కడ. దానికి నువ్వేమంటావు? తుమ్ముతే తుమ్మాలి, అంతే. శకునం అపశకునం నువ్వు దేకవు అసలు, అంతేనా? అయినా అబ్బాయిలకి ఇవేమి ఉండవులే, అమ్మాయిలకే ఉంటాయి ఇవన్నీ. ఓకే, థ్యాంక్ యూ సో మచ్. మీ ఫాస్ట్ ఫుడ్ సెంటర్ అయితే ఖచ్చితంగా వస్తాం. ఇలాగే కాల్ చేస్తుంటూ నెక్స్ట్ ఇంకో కాలర్ ఉన్నారు, తీసుకుందాం. హలో, నేను చెప్తే హలో అంటారు. హలో ఎవరండి? హలో ఎవరండి మాట్లాడేది? హలో ఎవరు? రాజు అండి. రాజు గారు ఏం చేస్తుంటారు? కెమెరామెన్ అండి, వెడ్డింగ్ కెమెరామెన్. ఏంటి ఇప్పుడు వెడ్డింగ్ సీజనే కదా, మరి ఈ రోజు లేదా వర్క్? అంటే ఉంది, కాకపోతే మోనికాని చూద్దామని వచ్చి ఉంటారు.
డైలీ చూస్తామండి. డైలీ చూస్తారా? మీరు ఎప్పుడైనా తుమ్మారా అండి మరి రాజు గారు? అర్థం కాదు. మీరు ఎప్పుడైనా తుమ్మారా? ఓకే రాజు, నేను మాట్లాడతా. రాజు గారు, ఈ రోజు టాపిక్ ఏంటంటే తుమ్ము అపశకనం అని ఈ అమ్మాయి అంటుంది. కాదు, తుమ్మే, దాన్ని ఇటు అటు చూడొద్దని నేను అంటున్నాను. మీరేమంటారు? నాదైతే మూఢనమ్మకం అండి. అది మూఢనమ్మకమా? అది చెప్పండి, గట్టిగా చెప్పండి. మీరు మీకు ఒక పెళ్లి ప్రాజెక్ట్ వచ్చింది, మీరు బయలుదేరారు, అప్పుడు తుమ్ము వస్తే మీరు ఆగుతారా, బయలుదేరిపోతారా? చెప్పండి. తుమ్మేసి ముక్కు తుడుచుకుని వెళ్ళిపోతారు. సూపర్ రాజు గారు, వెరీ నైస్. చెప్పండి. అది ఈ రోజు మా ఫ్రెండ్ మ్యారేజ్ డే ఉంది. ఓకే, మీ ఫ్రెండ్ పేరు బాలు అండ్ వాళ్ళ వైఫ్ పేరు? ఓకే, బాలు గారికి, ఇందు గారికి మా స్టూడియో యువ తరపు నుంచి, మా అంటావా తరపు నుంచి హ్యాపీ మ్యారేజ్ యానివర్సరీ. అండ్ ఇలాగే మీరు హ్యాపీగా ఉండాలి. నువ్వు చెప్పవా మరి? నువ్వు చెప్తున్నావుగా. చెప్పండి, ఏదో చెప్తున్నారు. మ్యారేజ్ ఒకసారి పేరు చెప్పండి. బాలు, ఇందు. బాలుకి అండ్ ఇందుకి హ్యాపీ యానివర్సరీ ఫ్రమ్ స్టూడియో యువ. అండ్ మీకోసం ఒక సర్ప్రైజ్ కూడా ఉంది. బాలు గారికి, ఇందు గారికి ఒక సర్ప్రైజ్ ఉంది. ఆ సర్ప్రైజ్ వచ్చేస్తుంది. వండర్ఫుల్ ఏవి చూసాం కదా. సో ఈ రోజు వాళ్ళ పెళ్లి జరగబోతుంది బాలు గారికి అండ్ ఇందుకి. హ్యాపీ మ్యారీడ్ లైఫ్, కంగ్రాచులేషన్స్. అండ్ ఇంకో కాల్ ఉందని తీసుకుందాం. హలో. హాయ్. ఎవరు? అక్క నువ్వు కొంచెం గట్టిగా మాట్లాడవా మరి? హలో హాయ్ అంటే వినిపించట్లేదు అక్క. ఇంకొంచెం గట్టిగా. హలో, నీ పేరు? వైష్ణవి. ఎక్కడి నుంచి? హైదరాబాద్. ఏదో ఈ వాయిస్ ఏదో తేడా కొడుతుంది సీనే. అబ్బాయి అమ్మాయిలా కాల్ చేస్తున్నట్టున్నాడు. ఒరిజినల్ వాయిస్ కి వచ్చాయి మరి. ఎవరో కావాలని మిమిక్రీ చేస్తున్నారు, ఎవరో నాకు తెలియాలి. అర్థమైపోయింది భయ్యా, నువ్వు భయ్యావే, నువ్వు అక్కవు కాదు, మాకు అర్థమైంది. ఓకే, ఎనీవేస్ థ్యాంక్ యూ సో మచ్. నెక్స్ట్ కాల్ తీసుకుందాం. హలో. హాయ్. హలో, నేనే అండి మాట్లాడేది. మీరు ఫస్ట్ టీవీ చూడకుండా మాతో ఫోన్ లో మాట్లాడండి. ఓకే, మీ పేరు చెప్పండి. నాగు గారు, ఎక్కడి నుంచి కాల్ చేస్తున్నారు? రాజమండ్రి. సూపర్. మీరు ఏం చేస్తుంటారు? ఏం చేస్తుంటారు? కోకోకోలా కంపెనీలో. మాకు కోక్ అంటే చాలా ఇష్టం అండి. బిర్యానీ తిన్న తర్వాత మేము కోక్ తింటాము. అన్ని ఇష్టం అని చెప్పి పార్సల్ కట్టించుకుంటావా? సరే, రాజమండ్రి వచ్చినప్పుడు కలుద్దాం లేండి. ఓకేనా? ఈ రోజు మన టాపిక్ ఏంటంటే తుమ్మడం మంచి శకునమేనా లేదంటే సైంటిఫిక్ రీజన్ ఉంది అని ఉదయ్ అంటున్నాడు. మీరేమంటారు? నేను చెప్తా. తుమ్ము అనేది అపశకునమా మంచి శకునమా? తుమ్ముతాం కదా బయటికి వెళ్ళినప్పుడు. తుమ్మని చూపిస్తారండి. తుమ్ము మంచి శకునమా మంచి శకునం కాదా? ఒక్కోసారి మంచి శకునం, ఒక్కోసారి అంటారు కదా, తుమ్మితే బయటికి వెళ్ళారు వెనకాల అంటారు. అది చెప్తే అలాగైతే. ఓకే, వెరీ నైస్. ఓకే అండి, థ్యాంక్ యూ సో మచ్ ఫర్ కాలింగ్. యాక్చువల్లీ ఈ రోజు టైం అయిపోయింది, మనం వైండ్ అప్ చేసేయాల్సిన టైం వచ్చింది. సో గైస్, మరి చాలా అద్భుతంగా మాట్లాడారు. అండ్ వన్స్ అగైన్ బాలు గారికి, ఇందు గారికి ఈ రోజు మ్యారేజ్ కాబట్టి వన్స్ అగైన్ కంగ్రాచులేషన్స్, హ్యాపీ మ్యారీడ్ లైఫ్. ఇంకో విషయం ఏంటి తెలుసా? తుమ్ము అనేది అపశకనం కాదు. సారీ, మొత్తం నీకు వచ్చింది అనమాట. సో తుమ్ము అనేది అపశకనం కాదు. సో తుమ్ము వస్తే తొమ్మండి, లేకపోతే నాకు కూడా అర్థమైంది. ఉదయ్ చెప్పినట్టు తుమ్ము జస్ట్ ఈజ్ ర్యాండమ్ గా వస్తుంది. అది సో ఎవరు ఆగకండి తుమ్ము వచ్చిందనేసి. మీ హ్యాపీగా మీ లైఫ్ ని కంటిన్యూ చేయండి. తుమ్ముతూ బాయ్ బాయ్ చెప్పేస్తున్నాం ఇప్పుడు. ఓకే, సో ఈ రోజు షో మీకు నచ్చింది అనుకుంటున్నాం. మళ్ళీ రేపు 11 గంటలకు మళ్ళీ వచ్చేస్తాం. టిల్ దెన్ కీప్ వాచింగ్ స్టూడియో యువ. Monica and this is Uday signing off. Tata, bye bye.